สวัสดีค่ะ มื้อก็มาพบมาพ้อกับช่องเจ๊สีค่ะ เจ๊สีเป็นมือกล้องให้ค่ะ วันนี้ อันเจ๊สิไปไสล่ะคะเจ๊ โอ้ย ว่าสิมาซื้อผักนำเจ๊ร้าน ซื้อผักไปกินอีหยังคะตอนนี้คะ เจ้าผักอะไรเจ้าคะ ผักกินกับอันพันป่านี่แหละค่ะ ซื้อจัก 200,000 นะคะ แต่หอมแดงเอาไหมคะ หอมแดง เอาผักกินกับพันป่าบ่มีบ่คะ ด้านโน้นเลยเจ้าค่ะ ด้านโน้นเหรอคะ พี่น้องอ้วนเลยค่ะ เหรอ มาช่วยฉันขาย พาน้องไปเบิ่งในผักน่ะ วันนี้อาหมวยมาซื้อผักค่ะ เสียง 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 เงียง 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 เอาแต่อันนี้คือมาเฮ็ดซุ่มให้มันเหรอเอ้ย มันอยากอยู่ซุ่มติ มันหนาว มันหนาว โดย โอ้ ด้านนี้เลยเจ้าค่ะ สลัดด้านนี้เลยนะคะ ผักเพิ่นก็หนาวนะคะ พี่น้องค่ะ อุ้ย สวัสดีค่ะพี่น้องค่ะ มื้อนี้ก็ไปซื้อปลามาแล้วก็สิมาเก็บผักอยู่สวนเจ๊ร้านนี่ล่ะค่ะ ขึ้นไปกินเฮ็ดกินซุ่มแซวกันอยู่นี่ล่ะค่ะ เพิ่ง อ้าว จังได้ขึ้นมา เมื่อกี้คือว่าสิมาซื้อ ก็เว้าเล่นซื่อๆนี่ล่ะค่ะ เมื่อกี้ว่าสิมาซื้อ บัดนี้ว่าสิมาเก็บ โอ้ แนวใดนี่เนาะเจ๊ร้าน ก็เห็นลุงอ้วน อ้วน สวัสดีค่ะ สวัสดีค่ะลุงอ้วน ตอนนี้ลุงอ้วนกำลังลดผักอยู่ค่ะ ลดผักเด้อ พ่อใหญ่อ้วนคนสวน นี่คือพ่อใหญ่อ้วนคนสวน เราเป็นคนมักม่วน เราหดแต่สวน อย่ามารบมากวน เราบ่มักคนมาเล่รวน เพราะว่าเราลุงอ้วนเราเป็นคน ลุงอ้วนคนสวน คนอ้วนคนสวน แล้วบ่มักคนมา ถึงเราบ่เมาเราก็ม่วนนะคะ ทำสวนไปวันๆ ไม่ทำก็ไม่ได้กิน อุ้ย ผักเริ่มงามเลยเนาะ ผักบัวนี่เริ่มงาม ผักบัวงามแล้ว การพักไปงานดองงานแต่งงานบวชงาน แต่ว่ามื้อนี้บ่ได้มาซื้อนะคะ อ้าว อันนี้สิมาเก็บ เดี๋ยวสิมาอุดหนุนคนแก่ สิมารังแกคนแก่เหรอ บ่ เรื่องของเรื่องคือว่าซื้อปลามาเผาสู่กันกินมื้อแลงนี่แหละ จ้า ยังบ่ทันได้กลับเลย ถือก็มีหอย หอย อ่ะ อ่ะ หอยอีหยัง เออ เออ หอยคางค่ะอาจารย์ มีหอยคางนำสิค่ะพี่น้องค่ะ ผักเสี้ยน ให้ดูเอฟซีเจ๊สี ให้เจ้าการอยากได้ผักของพ่อใหญ่อ้วนคนสวน จ้า ไม่ได้มี มีทางงานดองงานแดงแต่ก็บ่ทันมีดอกช่วงนี้ เอ้ย เจ้าคือใส่ชุดงามแท้ พอดีงานดองห้าวลุงอ้วน ชุดประจำชาติ ชุดประจำชาติ ประชาติใดเอ้ย ชาติสิมา ชาติหน้าบ่ งามเนาะ ผักก็งามๆ พี่น้องเอ้ย ผักสวยมากเลย กำลังอ่อนๆ เลยค่ะ สวยงามตามท้องเรื่องนะคะพี่น้องเอ้ย เหมือนคือคนปลูกเลยเนาะเฮ้ย ลงไหม อันนี้ที่เจ้าอันตัดเหรอ ของเราเหรอ รวด โอ้ย เริ่มสวยค่ะ กะสวยกะหยังนะ คนกับผักกะงามสูสีกันนั่นแหละเนาะเอ้ยเนาะ แต่เอื้อยน่ะหุ้มห่ออีหลีบ่เห็น โอ้ บ่เห็นหน้าเลยค่ะ ย่านแต่ถืกแดด บ่เห็นความงามเอื้อยซ้ำ อยู่ติดถนนค่ะ รถก็สิแล่นอยู่วันๆ วื่นวันอยู่ค่ะ ยามลุงอ้วนหดสวน ต้องหอยยิ้มนวล ส่วนใจได้แต่พะวง งามนางงามหลงถิ่น เดี๋ยวนะคะ ขอเก็บนะคะ จ้า ต้องให้ลุงอ้วนเพิ่นเป็นคนเก็บให้นะคะ เขาเก็บ เก็บโลด เก็บโลด เก็บจังไดลุง เอาต้นใหญ่ๆ งามๆ ไปกิน เอาเป็นต้นเลยแม่นบ่ เออ ลงเป็นต้นเลยแหละ โอ้ เจ๊ร้านเด้ล่ะผู้เก็บเป็น เจ๊ร้านมาพาข้อยเก็บนะแม่ ปลูกก็ยังบ่เป็นแหละ เก็บก็ยังบ่เป็นนะคะ เจ๊ร้านมาด่วน โอ้ เอาสิ ผักขึ้นไปกำลังงาม กินปลาเผากันนะคะพี่น้องค่ะ เยอะแยะเลยผัก เจ๊ร้านเป็นคนเลือกซะ แล้วดิฉันจะสิขึ้นไปอันทำการนึ่งข้าวเป่าไฟถ่านะคะ อันนั้นก็มาข้าวบางนึงอยู่ไหน อ๋อเหรอ ก็ฉันก็เผาปลารอก็ได้ เพราะว่าปลามันสดกิน เออ ไหนนะ คุณลุงอ้วนบอกว่าให้เอาต้นใหญ่ๆ ใช่ไหม ต้นใหญ่ๆ ทีๆ ตัวไหนทีๆ ก็เอาออกมา อันนี้คือเราปลูกหรือเราหว่าน เราปลูก ปลูกใช่ไหม ที่หลักกำลังเด็ดกับต้นใหญ่ๆ จ้ะ จะได้ หรือบางกอกกับบ้านนอกตั้งหลายศอกหลายบา งามงามพี่น้องเอ้ย ผักเจ้าน่ะกรอบกรอบ หลีได้ลุงอ้วน ลงมื้อนั้นน่ะก็กินพันปลานี่แล้ว กรอบ กรอบ อ๋อ ไหนไข่มันอยู่ตรงไหนเอ้ย ตรงนี้ไง ตรงนี้ไง เนี่ย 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 แล้วมันกรอบไหมเนี่ย แนวอันนั้นนะ ต้นใหญ่ๆ เพิ่นว่า เป็นต้นนี้ดิ เอาไหม ได้เห็ดสามต้นกันนี่ ซ้ำนี่เลย สามต้น 1,000 นั่น เท่าไหร่ สามต้นมัดหนึ่ง มัดหนึ่งมัดละพัน บอก เจ็ดมัด 10,000 เจ็ดมัด 10,000 พี่น้องขา เห็ดเป็น เพิ่นบ่ได้ขายเป็นกิโลแม่นบ่ บ่ คันสิขายไป ซื้อเป็นกิโลก็สิขายเป็นกิโลนี่ อ๋อ ซื้อแบบใดก็ขายแบบนั้นว่าติ โดย อันนี้คือซื้อเป็นมัดค่ะ ซื้อเป็นมัดนะคะ เพิ่นสิขายเป็นมัด ซั้นมื้อแรก ซั้นเฮ็ดแบบนี้แหละ มื้อแรกซั้น ป๊าด แบบนี้เลย เท่าใดน่ะ เท่าใดน่ะ เจ็ดมัด 10,000 ซั้นจะหาไปจนบ่จะไหว 50,000 ซั้นหาไป โพดโพ เบิ่งแน่เนาะ เพิ่นว่าฝากฝั่งไทยเนี่ยแพง บัดฝั่งเฮาบัดบ่ได้แพง ถูกบ่ เอาพอกินนั่นเด้อค่ะ อย่าไปหลายละเด้อ เอาห้าหกต้นก็พอแล้วว่าสิ ค่ะ ห้วยเป็นห่อเพราะว่าแซ่บ เอามาอีกจักต้น ปลาสองตัวบักเยอะๆ ข้าวปุ้นอีก ข้าวปุ้นมาพร้อมนะคะ หอยคางอีก หอมแฮมเฮาน่ะเด้สัก เฮามีหอมยังแน่นี่เอิ้นนะ อันหอมป้อมอยู่ในถุง ในถุง ได้ใส่เก็บไว้ ใส่สิไปใส่ตู้ไว้ให้ครับ พอกินได้อยู่ พอแหละ ก็เยอะแล้วเนี่ย พอแล้วใช่ไหม เออ สวยไหมคะ สวย ผักน่ะ สวย แล้วคน สวยค่ะ แดงแจ้เลย ที่ร้านบอกสุดสวย ต้องใกล้ๆหน่อยหญิง นู่นไปนู่นมา ไปที่ร้าน ไปอยู่โน่นที่ร้านน่ะ ทำกับข้าวเหรอ ข้าวสิ ร้านเขามา ทุกคนเป็นคนรอ อ่ะ มา มา เดิน สองสาวน่ะเดินมาด้วยกันสิ คนละฝั่งสิ คนละฝั่งเลยเหรอ เออ ใครจะเดินเลิศกว่ากัน เอ้า ระหว่างเจ๊สี กับความงามไปเบิดแล้ว อ่ะ มาแล้วค่ะ โยกย้ายมาแล้วค่ะ อ่อนน้วยสวยงามเหลือเกิน ด้วย มาแบบ มาแบบ เอื้อย เจ้าหาหยังเอื้อย หากินกบกินเขียด หรือมาหาแมงกีซอนเอื้อย ค่ะพี่น้องค่ะ บัดนี้เราก็จะเอาขึ้นไปล้างกันนะคะ มากินพันปลานำกันมื้อแลง จะได้ไปหาอันเผาปงเผาปลานะคะ ว้าย ดีเอ้ย ลาย นางสิมาจัดเต็มได้ นางซื้อลำโพงมาพร้อมได้เดี๋ยวนี้นะ นอนเหรอ ไม่นอนก็ลง ไม่ลงก็นอน ไม่ให้นอนก็ลง เอา นอน นอน ห้องเขามี ฮะ จ้า เดี๋ยวสิโทรไปย่านรถอยู่นะคะ ถ้าไม่นอนก็ลง ก็ลง ถ้าไม่ลง ก็นอน เอา ไม่มีผู้ชาย โอ้ย โอ้ย ไป ขอบคุณละค่ะ พี่น้องค่ะ ไปเก็บไอ้นั่น ที่ร้านทุกคนเพิ่นทำสวนกันไปต่อ เฮาก็ไปอันนั้นบ่ ไปทำการ โอเค ไป ไปล้างปลานำกันค่ะพี่น้องค่ะ มาเอ้ย ไปเอ้ย ไป เอ้ย สิทำสวนต่อ เอ้ย จะ เอ้ย โอเค เราจะเป็นขี้ดิน โอเค ไปค่ะพี่น้องค่ะ ไปนำกันค่ะ ผักบัวกำลังงามเลย ใจเจี๊ยบนี่นามอบให้ทุกห้อง พี่จะเหมือนขอจอง มีอ้ายคนเดียว ไม่เหลียวหนุ่มใดพี่จ๋า ถึงเจี๊ยบผิดหวัง ยังกินข้าวแซ่บ ได้ปิ้งปลาแบบแซ่บดีนักหนา ผู้ชายไม่รัก ยิ้มเต็มดวงตา แล้วแต่จะหาใครครอง อันนี้ ว่าซั่นนะ ผิดหวังยังกินข้าวแซ่บ นางบอกไม่แคร์ค่ะ นางยังยิ้มได้ มาเอื้อยมา ไป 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 อย่าเว้าเรื่องมากเรื่องมาย ใจเจี๊ยบนี่นะ มอบให้ทั้งแปดห้อง มีแค่สี่ห้อง เธอให้หลายกว่าหั่น เธอให้ ฮอด 8 ใช่ไหม เดี๋ยวให้ลุงอ้วนเจ๊ลาดเพิ่นทำสวนเพิ่นไปต่อนะ พวกเราสองนางก็ขึ้นไปเตรียมข้าวปลาอาหารค่ะ ฮะ ใคร ตกน้องเกลือแม่ อุ๊ย บรรยากาศดีๆ นะพี่น้อง ยามแลงๆ เออ ตะเวนกำลังนี่นะ อากาศเย็นๆ นะคะ ไม่หวั่นในวันลมหนาวเหรอ นี่เธอ อะไรคะ จะโทรผู้ชายมากินนี่จะผิดไหม ทำไมจะผิดอะไร เขาจะมาไหม ก็แล้วแต่เธอก็โทรสิ เธออยากให้เขามากินด้วยเธอก็โทรมา ก็ขึ้นมาแล้วเนาะ เออ ฉันไม่ได้คิดอะไรนะ ฉันไม่ได้คิดถึงนะ ไม่นะ เออ ก็ให้มากินเฉยๆ ไง ฉันเข้าใจ ฉันเข้าใจว่าเธอนะไม่ได้คิดถึงหรอก เธอไม่ได้คิดถึงเขาหรอก แต่เธอจะโทรหาเขาคนแรก ใช่เหรอ อ้าว เมื่อกี้ยังว่าอยู่แบบๆ ตะกี้ บ่ได้คิดอีหยัง เออ ฉันก็บ่ได้ว่านะ ถึงเธอจะคิด ฉันก็บ่ได้ว่าอีหยังเด้อล่ะ เออ สิมาอายฉันเฮ็ดหยัง ทำเป็นเขินจังซั่นจังซี่ เขินหลาย เขินโพดเขินโพเลยได้ เขินโพดเขินโพเลยได้วะ พี่น้องค่ะ วันนี้นะเจ๊เจี๊ยบจะจัดเต็มค่ะ ฉลอง วันนี้นางจะ ฉลองอย่างเฮ้ย ฉลองสละโสดค่ะ นางอยากมีดีกรีค่ะ วันนี้นางบอก อันนี้ของที่เราซื้อเตรียมมานะคะ มีอะไรบ้าง มีปลา ปลานิลค่ะ มะนาว พริกสด ขนมจีน มันเผา มันเผา เดี๋ยวติดตามตอนกินนะคะ พี่น้องค่ะ ว่าจะมีใครมาร่วมด้วยนะคะ วันนี้ก็จะมีแต่พวกแม่ๆ นี่แหละค่ะ จะเป็นเจ๊ลาน ลุงอ้วน เจ๊สี เจ๊สอน แล้วก็ติดตามดูนะคะ ว่าจะมีใครมากินด้วยนะคะ พี่น้องค่ะ สำหรับคลิปนี้เก็บภาพบรรยากาศเป็นส่วนนี้ก่อนค่ะ เดี๋ยวสิเตรียม มุมนี้งามๆ ค่ะ มุมนี้แบบ ดังฟงดังไฟไว้ซะก่อนนะคะ พี่น้องค่ะ หนึ่งครับ ว้าว โย่ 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 อ้าย โอเคค่ะ สวัสดีค่ะ สวัสดีค่ะ